একদম গাল ফুলাই ফালাই দিছে। ভিডিওটা বেশ বেশ করি শেয়ার করো, মুখ্যমন্ত্রীর গেছে পাঠাইয়া দেও, শেয়ার মারো। ও, ওগু দেখাই দে মুখ্যমন্ত্রী, ওগু। আর ওগু তো, ওগু, তুই আগে মুসলমান নাকি? যা, যা। বেইমান। তো হ্যালো ইউটিউব বন্ধুরা, আশা করি আপনারা ভালা আছইন। তো আমি আপনারার ভাই এম আলম তানভীর। ফাইনালি ফ্রি আমরা সব টিম এখানো অই গেছি। এখন একটা ভিডিও ওয়াচ করার লাগি, north east comedian ভিডিওর একটা ওয়াচ করবো। তো আপনারা কেউ এখন ভুলিয়া যাইবায় না, এখন সব একলগে আও। তো আমরা সারা একলগে মিলিয়া নর্থ ইস্ট কমেডিয়ানসর ভিডিও ওয়াচ করবো। তো আগে আমরা সব টাকলা আছলাম, তো বর্তমানে এখন তুরা তুরা চুল ফুটি গেছে, নুরুলেরও চুল ফুটি গেছে, তুরা তুরা আপনারা টাকলা তুরা তুরা চুল ফুটিছে। তো এখন সময় নষ্ট না করি আমরা ভিডিও ওয়াচ করাত লাগি দিমু। আর আপনারা সাবস্ক্রাইব করতে ভুলবায় না, তো দৌড়ে যাও, তাবড়া মারি একটা সাবস্ক্রাইব করো। তো এখন আমরা ভিডিও ওয়াচ করাত লাগি দিয়া সব আও। হ্যালো স্যার, ও আমি ট্রাফিকো আছি, আইয়ার আইয়ার, 10টা মিনিট লেট অইবো আমার। ওই, ওই, তুমি তুরা কামত আগুয়াও, আর নাইলে ও ম্যানেজারে গিয়া গাইল্লাইবো। মাতারি গো ভাই। ডিপ্রেশন। তো অইলো মেস্তুরিটা দেখি আইজ দেখি আবু আইন না কামো। ইতা নানি একদিন আইলে তিন দিন কামো আইন না। অতা লগে, ইতা লগে আমার কামো যাইবার জানে। ইতা বউত দালিদ্দর মানুষ। Hello guys, welcome to মেস্তইর ব্লগ। আইজকু আমি আমার ব্লগো কইতাম চাইয়ার অখান যে মেস্তইরর কাম কিলা, আর কতখান সুজা আপনারারে কইতাম চাইমু। যুদি আপনারা জানতে চাইন তে ব্লগো লাস্ট পর্যন্ত বনিয়া থাকবা। তো চলো। তো ফাইনালি গাইস, অউ দেখো আমার দুগালি। তারে এখন ক্যামেরাত দেখতে কিলা সুন্দর দেখা যার নানি, তার মুখ ইখান আশা মুখা মুখ। খালি তারে কাম এখান ফাঁসি দেও না, দেখো মুখ ইখান আইরঙ্গর তুতার লাখান সুক্কা বানাই ফেলাই। তুমি তান বিশ্বাস অয় না নি? অউ দেখো। ওই, ফোন বারে ইটুকু না, সগুন সারা আনস না। ওই দেখছেন? ইখান সুক্কা বানাই ফেলাই দিছে। তে আমি তুমার তানরে আরো ঘরর কাম দেখাইতাম চাইমু, সব ব্লগো বনিয়া থাকো। আমার বোকা ব্লগার অইছইন। আইয়াও বেটা, সান্নাতি মুখর আগে ক্যামেরা ধরি নিছইন। খালি মেস্তইর দিন অইতো না রে বেটা। ডাইরেক্ট মুড়কাই লইলাম মনে ধরি। তে অউ ঘর যেখান দেখাইছি ব্লগো, ই ঘর ইখান আস্তাখান আমি বানাইছি। তুমার তান কিলা লাগছে কমেন্ট করিয়া যাইও। ওই তুই কিতা কইছত নি? তোরে বেটা, কিতা বগা কইতাম? তোর বেটা আকল কতখান থাকা লাগবো তো? বাল বানাইতরা, ভিডিও বানাইতরা। তোর ভিডিও ইটা কিগুর বালে দেখতো? ধর বেটা, তোর আকলে যুদি আমি চলতাম, তে আইজ আমি যুগালি থাকলো বেলে, তুই মেস্তুরি অই গেলে অনে। তো দেখছো নি গাইস আমার যুগালির হালত? তুই তার আগে উবানির কুনু ক্ষমতা নাই। ইগুরে আইজ আমি মারলাম অনে তো। খালি মারিয়ার না, ব্লগো স্ট্রাইক আই যিবো করি। মারিতে নি, যুগালি অকল কিতা ওলা হস্তা নি? দে খালি একটা টাচ করি দেখ না, তুমার গাইজ অকলর সামনে ধরিয়া ডাইরেক্ট পিটিমু। স্ট্রাইক বিস্ট্রাইক কুনু বাল বাতো বুঝতাম না ডাইরেক্ট। এই, তুই তা করিস না, কাম কর, বেশ মাতি রে, এক চড় দিমু। তো গাইস, আইজকুর লাগি অতখান অইবো, নেক্সট ব্লগো কিবানি করি আমি পিটিতাম পারি, দেখবায়। তো বাই বাই। ওই এক কাম কর, বালি সিরমিট আনিয়া মুসলা আগুন বানা, আমি হেরেদি ভিডিওটা এডিট করি, টাইমর আগে আপলোড করা লাগবো। ওই কিতা রে, তুমরা মুসলা বানাইছো না নি? তুমরা হবা বালি লইয়া যাইরায় নি? কিতা রে, ওই তুমি কে চিনলাম না। তুমার মার হাই, তুমি চিনো না নি, মেস্তই? এরে, তুমি মুখ সামালিয়া মাতো, তুমি আবার কে, তুমারে আমি চিনি না, আর মেস্তইর ঘরো বুয়া। হ্যাঁ? মেস্তইর আবার কিগু ঘরো বুয়াত রে? ইনো নু মেস্তইর আমি। তে ঘরো ইগু কিগু বুয়াত, শুটকুট লাগাইয়া, কতুল বাদে বাদে মোবাইল গুলো খালি এ, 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 এ করাত থাকে। ওহো, হে তোর খানি মেস্তইর, হে তোর লাখান যুগালি, হে একলা কাম করতে পারে না, ওই ঠিকাদার তোরে পাঠাইছি। বুঝছত নি? ইগে কামর সাইডে কিছু আড়ুয়ামি করে, ফলা দুগু লাগাই দিলে, হে এমনে কাম করে, নাইলে তার সারা দিন আড়ুয়ামি করি যায়। এরে মেস্তইর, হুনি যাও না তুরা। কিতা? আইজকু আমারে তুরা সুযোগ দেও না, অগুরে দুইটা আমি লাগাইয়া দেই। আইজকু আর তুমি আর মারবার দরকার নাই। হালা, আইজ তুমার ফুটকি বাদি ব্লকিং বড়। ওই, তুই যে পারতে না এগুর লগে, হুদা মাইর খাইয়া আইবে রে বা, মুই এগুর লগে পারি না। অত সময় লাগে নি মশলা তুরা বানাইতে? যা জলদি বানাই আনবি, যা। ও, কিতা রে, মেলা কিতা লাগে? মিস্ত্রি আমারে গাল বেরিয়ে মারি দিছে। আমি তোরে কইছি, তুই হের যাইস না, তোরে মারবো। ও, বালা করছে, হর তুই, হর। ওই, তুই মুসলা বানাইছিস না, বেল কয়টা বাজে? আর হিগুরে কিতা লাগি মারছত তুই? তুমারও তো লেট অইলো কি? আমরা কুন বেলা থাকি আইয়া বার চাইয়ার? ওই, আমি মেস্তই না, তুই মেস্তই। আমি লেট করি আই না, আমি যেছা তা করি। তুই তোর কাম করলে না কেনে? আমি তো কুন বেলা থাকি আমার কাম করিয়া যাইয়ার, তুমার হগুরে দি কাম করানি যায়নি? আমি ব্লগিংও করিয়ার, ইটও আটাইয়ার, সব তো আমি করতাম নি, হগুরে দি করাও না। ব্লগিং মারানি ফেলাস নি? এ একটা মানুষ আছে, ব্লগিং ফুটিয়া পড়ি দিবি। মেস্তর, তুমি কিন্তু এখন বেশ করিলাইরায়। এ গাইস, ওই দেখো মেস্তরে যুগালির লগে কিলা অত্যাচার করে। আমার গাল ধরিয়া কলা জুড়ে একটু চড় মারছে। কিতা কইতাম, গাল ফুলাই ফেলাই দিছে। ভিডিওটা বেশ বেশ করি শেয়ার করো, মুখ্যমন্ত্রীর গেছে পাঠাইয়া দেও। শেয়ার মারো। ও, ওগু দেখাই দে মুখ্যমন্ত্রী, ওগু। আর ওগু তো, ওগু, তুই আগে মুসলমান নাকি? যা, যা। বগার মেস্তর যেদিন ধরি এক টিপায় মারি ফেলাই দিমু। এ, বলো কার কিতা অইছে? ওই, চিলাইরে নি, এক থাবড়ায় মারি ফেলাই দিমু। অগুন মার, মুসলা গুন মারিয়া অগুন দে। তোর সিনিয়র আমি, তুই আমার উপরে যাইতে চাইস না। অগুন, অগুন দে। ওই, মুসলা লই আইবায় নি রে? না মারতলে উঠি দাম। ও নেও। ওই, তুমি তো সিমেন্ট খাবো, কত সিমেন্ট দিত, দা। মাল একদম ঢিল অই গেছে বেশি। তো গাইস, ওই দেখতে পাররা আমরার কাম স্টার্ট অই গেছে। ও আমরার হেড মেস্তর, আমি সেকেন্ড মেস্তর, আর হিগু থার্ড মেস্তর। বগার ঘরর বগা, কামর নামে বাগ নাই, আর কতইল বাদে বাদে বগাই গেলে খরাত আছে। ই মেস্তরে বেশ কাম জানইন না, নতুন হিকিছইন। এখান ঘর বানাইছইন, ওখান না। যা মোবাইল, যা, আনে যা, ওগুলো আমার সাথে যা। জলদি মাল লইয়া যা। ও দেখছো নি, মেস্তরি অকলে কিলা অত্যাচার করে। ইতা মেস্তরি অকলে ডাইরেক্ট জানে মারি দিতে লাগে। কইলে উনি, যা। বল দিলে না নি? ও, ঠিক আছে, মেস্তরি, তারা খালি ও লাগালি, হর ঘন্টাত খালি এগু এগু লাগাই লাগাই দিও। বের করো বোকা, আমি বলো বলো মেস্তরি। ওরিয়া লাগি আমি মেস্তরি না, কুদালো না দি যেমতে বাড়ি মারমু, ডাইরেক্ট মাথা ছিতরাই ফেলাই দিমু, জানো তুমি। হর হোসেন গাইস, হে আমার নিয়মে সাপোর্ট করতে আসলো, হে উল্টা বিরোধ করে। এই, তুই মানুষ নি না যা জানোয়ার? কাম করলে জুত করি কর, ঠিকাদার আবার সময় অইয়া আসছি। ভাই, ঠিকাদার আইলে মরে গাইলাগালি করে, বুঝছস না নি? হ্যালো? হ্যাঁ, না, আমি আরেক সাইডে আইছি তো। ওই বেটা বগার ঘরর বগা, বগা গো, তোর ঠিকাদার আইছে, মুসলা লইয়া জলদি আয়। হ্যাঁ? মেস্তর, ঠিকাদারর লাগি এগু মিনি ব্লগ বানাই দে। ওই, আমি তোর জুগালি থেকে কোনো পাপ করছি না কিতা? তোর যা বাল হর, আমি আর পারছি না তোর লগে। কিতা রে বাবু, কাম কেমন আগুয়াইলে? গাইস, ওই দেখতে পাররা, আমরার ঠিকাদার আইছইন, ঠিকাদার আমার অডিয়েন্সরে এগু হাই দেও না। হাই। ওই দেখছো নি, আমার ঠিকাদারর ভিতরে কোনো জাতির লেভেল নাই, তাইন একদম দিল সাফ মানুষ। আমার লগে ও তাইন তুরা ফেলুয়ামি করইন, আর নাইলে অত বড় ঠিকাদার অইয়া তাইন আমার ব্লগো আইয়া দেখুন মাতিছইন বহুত বেশি ভালা। এই উঙ্গা বলদ, এই ঠিকাদার না, ঠিকাদার ড্রাইভার, তোরা তো এখন খাটাইয়া মাত। তুমি ঠিকাদার না নি? না, আমি তানোর ড্রাইভার। এ হে গাইস, আমার একটা ভুল অই গেছে। এই ধুর, ধুর, বলদ কানার। ওই বেটা, আকল কাটাইয়া মাতুস না, যা, যা, খরার যেন লাগি যা। ইগুর মাতু ধ্যান দিও না, ইগিয়ে আমার ইতা দেখলে তার জ্বলে। আচ্ছা, তুমারে এগু আমি কোয়েশন করি, ওগুর উত্তর দিবায় নি? ওই বদি মুখও কিতা? আচ্ছা, ড্রাইভারর বুলে মালিকর বউর লগে কিছু ফেট মিল থাকে, ইতা হাছা নি? দূর বেটা বাল, ইগু কোয়েশন করলি নি, আর কুনু জাত কোয়েশন পাইরে না। কাম করো না, না মাতি আমার চাকরি খুয়াইতে লগ লইছি। ও স্যার, ইতারে কিতা দেখিয়া কামো রাখছো? জলদি ভাই আও। কিতা অইছে, কছাইন? ইগে ব্লগ বানার, হিগে ওগুরে লইয়া আসের। আর বুড়া বেটা অতখান মুসলা মারিয়া তার খালি খালা দেখরা। কিতা রে বো? তুমি কইলা এগু জুগালিয়ে কাম অয় না, দিলাম আরেকগু। এর বাদেও তুমি দুই জুগালি লইয়া অগুন কাম করছো নি? আচ্ছা, আন্দাজ দেখো চাইন। জুগালি দুগু দিছে তো ঠিক আছে, কিন্তু কাম করইন না, কাম তো খালি মাইর করইন। তারার মাইর ভাঙ্গিত মোর দিন যায়গি। হে বেটা, তোরে আমি অতা আদম শুধু মাত হুনবার লাগি আমি আইছি নি? মালিক আর ঘর দেখাত, যদি না ইতা কাম দেখে, আমি তারে কিতা কইমু আর তুই তারে কিতা কইবি কছাইন? ওই দেখো গাইস, বর্তমানে ঠিকাদারে মেস্তরিরে বেইজ্জত কররা, আর ইতা বেইজ্জতির সিন খালি আমার ব্লগো পাইবা, এক্সট্রা কুনু ব্লগো পাইতায় নায়। ঠিকাদার, তুমি মেস্তরিরে কিতা লাগি বেইজ্জত কররায়? আর বেইজ্জত করার কারণ কিতা? বগা করতাম নি, এক মেস্তরির লগে দুই জুগালি দিয়া যদি অগুন কাম অয়, মালিকে ইয়ে কিতা দেখবো? আইজ লাগে মেস্তরি বাদ দিলাম, কিন্তু ব্লগার মারিয়া যেতা অইবো, কিন্তু আইজ লাগে জেল খাটি। ও মেস্তরি, 1 মিনিট, 1 মিনিট। ও ড্রাইভার, দেখো, দেখো। তো দেখো গাইস, ইনো কুকুরর যুদ্ধ লাগছে। ওলা মজার মজার ভিডিও দেখলে সবে ফলো করিও, লাইক করিও, শেয়ার করিও, বেশ বেশ করিও। মজা দে। মাইর ভাঙ। ড্রাইভার, তার ফোন কল দে। ও দেখ, আইজকু ব্লগারে পিটা খার, ও দেখ। ও মেস্তরি মারো, মেস্তরি মারো, ঠিক সে মারো, ঠিক সে। এ হে, মেস্তরি মারি ধরি গে। স্যার, ইটা পারবেন না। যে মজা লাগে তারা। বগার ঘরর বগাইন, তুমাতান লাগাইন আমার মেস্তরি লাগে না। তো হ্যালো বন্ধু। বন্ধুরা, তো আশা করি আমরা ভিডিও দেখলাম, খুব মজা লাগলো, খুব হাসিলাম, খুব ফুর্তি করলাম। বহুত মজা ভিডিও। আপনারার কিলা ভিডিও লাগলো, আপনারা শুধু কমেন্টো জানাইয়া যাইবা। তো আমরার খুব ভালা লাগছে, তো একটা লাইক করি দিবা, আর চ্যানেলটাতে একটা সাবস্ক্রাইব করি দিবা। তো নেক্সট ভিডিও দেখা অইবে, বাই।